มื้อนี้เฮาได้ตำมะละกอเนาะทุกคนเนาะ แล้วกะทอดไข่จ้ะ กินกับทอดไข่เนาะ ผักเฮามีบัวละพา แล้วกะถั่วฝักยาวทุกคนเนาะ ฝากทุกคนเข้ามาติดตาม กดไลค์กดแชร์ให้เด้อจ้ะ เป็นกำลังใจให้ยาเด้อ อีกสองช่องทางเนาะ เฟซบุ๊กยาคำหมาย แล้วกะยาแฟนเพจเนาะ บ่เว้าหลายอย่างเนาะทุกคนเนาะ มากินนำกันเลยจ้ะ เริ่มมากินข้าวแลงนำกันทุกคน อาจจะได้ยินแหน่หรือบ่ได้ยินเนาะทุกคนเนาะ ถ้าเสียงเพิ่นก็ได้ยินเนาะ เพราะว่าเฮาบ่มีไมค์เนาะ เว้าธรรมชาติจ้ะ ขออภัยตำมะละกอ มาแถมกันนะจ๊ะ บางครั้งก็ลืมบางคนเนาะ ลง ต่อไปก็บ่เบิดทุกคน จักวันแล้วเฮาบ่ได้อัดคลิปเนาะทุกคน วันหนึ่งไหม 2 วัน เป็นโรคหลงลืมแล้วทุกคนเด้อ บ่ทันได้เฒ่า เอาละบัดนี้ทุกคน เราสิเหนื่อยแล้วบัดนี้ สุดท้ายเป็นยังไงเนาะ งไหม้ทุกคน อันนี้จะไปเอาเบิ่งมาสดทุกคนเนาะ แล้วก็ทุกคนก็จะกดไลค์กดแชร์กดติดตามให้ยายเด้อจ้ะ เป็นกำลังใจให้ยายเด้อ เข้ามาชมคลิปนำกันเด้อจ้ะ บ๊ายบาย